बस को समझे सुना सिरी ब्रेकिंग न्यूज। हाय गाइस वेलकम बैक टू आवर YouTube चैनल साई अकड़ा सिरी इकड़ा అన్నమాట। सो ఈ రోజు బ్రాకే గారి ఇక్కడ అన్నమాట। ఆల్రెడీ మీరు థంబ్నైల్ లో చూసేసి ఉంటారు ఈ రోజు వీడియో ఏంటని। yes మనం మోతీచూర్ లడ్డు అయితే చేయబోతున్నాము అన్నమాట। సో ఇప్పుడు మనము లడ్డుకి కావాల్సిన इंग्रीडियंट्स अंड अलागे प्रासेस चूपिस्तानु चाला सिंपल गा चेसुकोवच्चु। मन दग्गर गरिट लेकपोयिना पर्लेदु, बूंदी पड़कपोयिना पर्लेदु, बूंदी वच्चे मिशन लेकपोयिना पर्लेदु। सो मनं सिंपल गा एला चेसुकोवालनि चूपिस्तानु, ईजीगा ओक 10 मिनिट्स लो चेसुकोवच्चु। सो मीकु नेनु वीडियो तीस्तानु काबट्टि एक्कुव लेंथ अवच्चु, काकपोते मनं सिंपल गा चेसुकोवालंटे 10 मिनिट्स लो अयिपोतदि। वीडियो प्रासेस एंटो चूसेद्दां। मीरु कूडा ट्रै चेयंडि इंट्लो, चाला सिंपल गा ओक अंत वेस्ते ओक अंत पिंडि वेस्ते अन्नि अयितायि, हैप्पीगा इंट्लोने कूर्चोनि तिनोच्चु। बिग बॉस चूडाली सो फास्ट अयिपोते सर नागार्जुन गारु बिग बॉस बंद चेयंडि सर, मा भार्य मोत्तं बिग बॉस लो उंटदि। yes मीरु कूडा एंत मंदि बिग बॉस ए चूस्तारो किंद कामेंट चेयंडि। वन कप शनगपिंडि अन्नमाट, सो शनगपिंडिनि वेसुकुंदाम वन कप। इप्पुडु नेनु 2 कप्स वेसुकुंटुन्ना एंदुकंटे मा इंट्लो चाला मंदि उंटारु कदा, एक्कुवने चेयोच्चु कानी अंत मनकि बिग बॉस टाइम अयिपोयिंदि। अंदुके मीकोसमनि वीडियो चेस्तुन्ना, इलागो नाकु कूडा मेतिचूर लड्डू तिनालनिपिंचि ईरोजु सारी वेसुकुन्नानु, रील्स चेसानु, अंदुके वेसुकुन्नानु अन्नमाट। इंका अट्लानी वीडियो चेसिद्दाम अनेसि चेस्तुन्नानु। सो मनमु इप्पुडु दींट्लोकि 2 कप्स अयिते वेसुकुन्नाम पिंडि। सो इप्पुडु 2 कप्स वाटर वेसुकुन्नाम। मेडम वेमि मोत्तं ब्यांडेज लुन्ना मी इंट्लो? अट्ला सो इप्पुडु मनमु पिंडि कलुपुकुंदामु। सो चेत्तो कलपाल्सिन अवसरं एं लेकुंडा मनं ईजीगा इला कलिपेसुकोवच्चु। वेड अयिपोयिंदि आ लोपल पिंडि कूडा, इदेमि मनमु अदेंटि बज्जी पिंडि लेक्क नानपाल्सिन मारिनेट् चेयाल्सिन अवसरं अयिते एं उंडदु, ईजीगा कलिपेसुकोनि डैरेक्ट् वेसेसुकोनुडे। सो वाटर इंकोनि वाडतायि, नेनु एदैते चेप्पानो 2 कप्स पिंडिलोकि 2 कप्स वाटर अयिते वाडतायि। गरटे तीसुकोनी इला पिंडिनी ओकसारी इला मिक्स चेसुकोनी, सो नेनु चूपिस्तुन्नदी चाला अंटे चाला सिंपल वेलो, दींट्लो कोन्नि नीलु मसाज चेसिनट्टु उन्नाडु अंदुके अदि टिप्पटा टिप्पटा अंटुंदि। नेनु ईने उन्न गाढ लीलेस्तुन्नट्टु नी अम्मा इदि दींट्लोकि वेसुकोवाली। नूने बागा वेड अव्वालि, इंका वेड अव्वालि, कोंचेम वेसि चूद्दाम। ओके अयिंदि फ्रेंड्स, इप्पुडु पोसुकुंदाम मनं अंत ఒకటి దగ్గర వేయకుండా ఇట్లా। కడాయి పెద్ద గుట్టే అంత ఒకేసారి వేసుకోవచ్చు, బట్ మా ఇంట్లో ఉంది గా నేనే వీడియోలో బాగుండదని మరి తీయలేదు। సో ఇట్లా వేసుకోనేసి మనం నెక్స్ట్ మిక్సీ కేసుకొనుడే ఇది। సో ఇట్లా వేసుకోండి గాయ్స్। బజ్జీలు మంచిదేనే కదా? ఆ బజ్జీలు మంచిదే, ఇంకే మంచిది తింటావా? పకోడీ కదా ఇది। సో ఇది ఇక్కడ తయారైతే ఉంటది ఫ్రెండ్స్ మనకు। సో ఆ లోపల మనం ఇక్కడ పాకం పెట్టేద్దాం। పాకం కూడా చాలా ఈజీని, మనం 2 కప్స్ చేసాం కాబట్టి 4 కప్స్ వాటర్ 1 ఇది కొత్తది, ఈ రోజే వాడుతున్నా వీడియో కోసం। మాయనతో తిట్టిచ్చుకోమని కొనిపిచ్చుకున్నా ఫ్రెండ్స్ అది। మనము ఒక 1.5 కప్ వరకు షుగర్ వేసుకుందాం, ఎక్కువ షుగర్ నాకు ఇష్టం ఉండదు, లాస్ట్ టైం కూడా అదే చెప్పానేమో। అట్లని సప్ప వేస్తే మన సక్కర ఏరదు। సో ఇక్కడ నేను 2 కప్స్ కాదు 1.5 కూడా కాదు, 1.5 కంటే ఎక్కువ
టూ కంటే తక్కువ అల్లమైంది అనుకుంటాను. ఇక్కడ మనకు ఎక్కువ ఫ్రై చేసుకోవాల్సిన అవసరం ఏమైతే ఉండదు. సో ఇలా అయితే చాలు, తీసేసుకుందాం. సో ఫ్రెండ్స్ ఇప్పుడు తీసేసుకుందాం మనము. టిష్యూ పేపర్ వేసుకుందాం, కొంచెం ఇది ఆరుకోవాలి. మిగతా అయితే ఏదైతే ఉందో అది కూడా సేమ్ అట్లనే. సో మీకు ఇష్టం వచ్చినట్టు వేసుకోండి. చూడండి ఫ్రెండ్స్ ఎంత మంచి చేస్తున్నారు. ఏమైంది రా రాకి, హాయ్ అప్పు మా హాయ్ అప్పు. భవన్ భవన్ రాకి, ఐస్ క్రీమ్ తిన్నావా రాకి? నువ్వు ఐస్ క్రీమ్ తిన్నావా? తిన్నావా? తిన్నాడు తిన్నాడు అమ్మా. ఇటు మావాడు క్యూట్ ఉంటాడమ్మా. రాకి అని నేను ఏడుంటే అటే చూస్తాడు ఫ్రెండ్స్ వాడు కదా రాకి, అంతే కదా. సో ఫ్రెండ్స్ ఇక్కడ పాకము రెడీ అవుతుంది, ఇంకా అవ్వాలి. సో ఈ టైంలోనే మనం ఫుడ్ కలర్ యాడ్ చేసుకుందాం. సో లైట్గా ఫుడ్ కలర్, ఇదేమి రక్తం ఎక్కువ? రక్తం కాదు నాన్నది, ఫుడ్ కలర్. మా ఆయనకి తెలుసు కానీ జోక్ వేస్తాడు ఫ్రెండ్స్. సో దీన్ని ఏం చేయాలనేసి నేను చెప్తాను మీకు. ఇంకా ఇది పాకం రావాలి, పాకం వస్తే మనం ఇలాచి పౌడర్ వేసుకుందాం. సో ఫ్రెండ్స్ ఇప్పుడు ఇందులోకి మనం ఇలాచి పౌడర్ అనేది కొంచెం వేసుకుందాం. ఓకే. సో ఓకే, ఇప్పుడు పాకం అనేది మనకు రెడీ అయిపోయింది. మనం ఇప్పుడు మిక్సీకి వేసుకోవాలి. సో ఫ్రెండ్స్ ఇప్పుడు ఇలా అయిపోయిన దాన్ని ఇలానే సేమ్ ఎట్లుంటే అట్లా మిక్సీలోకి వేసుకోండి. కొంచెం కొంచెం వేసుకొని సో బర్కగా మాది పడుతుంది. సో ఇప్పుడు మిక్సీని సో లైక్ ఇలా ఎక్కువ బర్కగా కాకుండా, ఎక్కువ ఇది కాకుండా కొంచెం ఇలా ఉండే లెక్క. ఓకేనా, మీకు అర్థమైంది అనుకుంటాను. సో ఇప్పుడు మనం దీన్ని ఒక దాంట్లోకి చూస్తే నాకైతే నోరూరుతుంది. ఏం రాదు, భార్య చేసి పెడితే తినడం ఒకటే వచ్చు భర్తలకి. ప్రతి అమ్మాయికి పుట్టి అంటే భర్తలు వంట చేసి పెడితే తినాలని ఉంటుంది కదా. ప్రతి అమ్మాయికి ఉంటుంది, ఎవరికి ఉండదు ఫ్రెండ్స్. ఒకవేళ అబ్బాయిలు వంటలు చేస్తే అమ్మాయిలు కూర్చుని తింటారు. ప్రతిసారి మీరే చేసి పెట్టండి అని అమ్మాయిలు అడగరేడా? ఏదో ఒక్కసారైనా చేసి పెడితే వాళ్ళ కళ ఉంటది. నాకైతే కళ్ళు ఉంది, అది ఎప్పుడు నెరవేరుతుంది కలగానే ఉండిపోతుంది నాకు తెలుసులే అది. సో ఇలా చేసుకోవడం వల్ల ఏమి అంటే మనం తొందరగా చేసుకోవచ్చు, చాలా ఫాస్ట్గా అయిపోతుంది. అండ్ మిక్సీకి వేసుకోవడం వల్ల కూడా సో ఇలా వేసుకుంటే బర్క బర్కగా మనకు సేమ్ లడ్డు ఉన్నట్టే ఉంటుంది, అంటే బూందీ వచ్చినట్టే వస్తుంది. సో ఎక్కువ కష్టం లేకుండా ఈజీగా చేసుకోవచ్చు. అంటే ఒక టైంలో అట్టు పెట్టుకునేయచ్చు మనము అది. సో ఇంకొక టైంలో ఇది కూడా చేసుకునేయచ్చు, మిక్సీకి వేసుకునేయచ్చు. ఫాస్ట్గా అయిపోతుంది కాబట్టి ఫాస్ట్గా ఉంటుంది అనమాట. సో వర్షం చూడండి, మీకు వినిపిస్తుందో లేదో నాకు తెలీదు. సో ఇక్కడ పాకం అయితే రెడీ అయిపోయింది, చాలా ఈజీగా అయిపోతుంది. మీ పిల్లలకి ఈజీగా ఇంట్లోనే మీరు చేసి పెట్టచ్చు. బయట ఇది ఒక్కొక్క లడ్డు 20 రూపీస్ ఏమో ఉంది. సో అలా ఎన్ని తిన్నా మనకి తినాలనిపిస్తుంది కాబట్టి ఇంట్లోనే మనం ఈజీగా చేసుకోవచ్చు కాబట్టి నేను మీకు ఈ ప్రాసెస్ నాకు వచ్చు కాబట్టి నేను మీతో షేర్ చేసుకుంటున్నాను. సో ఇప్పుడు ఎక్కువ ల్యాగ్ లేకుండా మనం దీంట్లోకి వేసేసుకుందాం. నేను కూడా చూస్తా ఫ్రెండ్స్, టేస్ట్ బాగుంటుంది. బూందీ బూందీ చూడండి ఎలా తేలుతుంది, చిన్నగా మన చిన్నగా ఇక్కడ వస్తుంది కదా. అరే బూందీ అయిపోయింది వా. బూందీ అంటే ఇట్లా చిన్నగా వాళ్ళు వేస్తారు కదా దుకాణంలో, ఎట్లా అయితే చేస్తారో అట్లా కనిపిస్తుందో లేదో మీకు నాకు తెలీదు. సో నాకైతే ఇట్లా కనిపిస్తుంది. వాళ్ళు కూడా ఇట్లానే చేస్తారు కదా చిన్నగా. అంటే ఇట్లా చేసుకోవడం వల్ల ఏమంటే మనకు టైం సేవ్ అవుతుంది, ఎక్కువ కష్టం కూడా కాదు, ఈజీ ప్రాసెస్ కాబట్టి నేను మీతో షేర్ చేసుకున్నాను. నాకు వచ్చింది, నేను మీతో షేర్ చేసుకున్నట్ల ఏముంది ఫ్రెండ్స్. సరే దీన్ని మంచి కలుపుకుందాము, తర్వాత మనం నెయ్యి అనేది యాడ్ చేసుకుందాము. సో లో ఫ్లేమ్లోనే మనము దీన్ని ఇది మొత్తం వాటర్ మొత్తం పీల్చుకునేంత వరకు లో ఫ్లేమ్లోనే పెట్టాలి, ఎక్కువ ఫ్లేమ్ పెట్టకండి. సో ఫ్రెండ్స్ ఇప్పుడు మనం దీంట్లోకి నెయ్యి యాడ్ చేసుకుందాం. ఓకేనా? సో కొంచెం ఎక్కువ వేసుకుంటే బాగుంటుంది టేస్ట్ కూడా. సో ఓకేనా, నేనైతే ఇంత యాడ్ చేసుకున్నాను. నెయ్యి వేసుకోవడం వల్ల ఏమంటే టేస్ట్ ఎక్కువ వస్తుంది అండ్ చాలా బాగుంటుంది స్మెల్ కూడా, ఫ్లేవర్ కూడా చాలా బాగుంటుంది.
సో మనకి ఆల్రెడీ ప్రాసెస్ మొత్తం అయిపోయింది కంప్లీట్ గా అయిపోవచ్చింది మనకు ఇంకో 2 మినిట్స్ ఉంటే చాలు అయితే ఉంటది డ్రై ఫ్రూట్స్ వేసుకుంటాను ఫ్రై చేసుకుంటాను సో ఫ్రెండ్స్ బాగా వచ్చింది మేము లడ్డు షాప్ ఓపెన్ చేస్తాం కదా వచ్చేరు మీరు సో ఫ్రెండ్స్ ఈ కిస్మిస్ లే మళ్ళీ మన లడ్డు అనుకునేరు తిరుపతి లడ్డు ఓన్లీ ఇవే ఇస్తారు వాటర్ మిలన్ సీడ్స్ నాకైతే అంతే తెలిసింది వాటర్ మిలన్ సీడ్స్ అనే తెలుసు మీరు ఏమంటారు నాకు తెలియదు వాటర్ మిలన్ సీడ్స్ అవి సో దీని ఒకసారి నాకు అదే పట్టుకున్నది వస్తుంది ఫ్రెండ్స్ మీరు ఏమనుకోకరి ఈ వాటర్ మిలన్ సీడ్స్ అనేది వేసుకుందాం మెయిన్ ఇవే దీంట్లోకి ఎక్కువ వేరేదైతే ఏముండదు ఎక్కువ ఇప్పుడు మీకు ఇష్టం వచ్చిన డ్రై ఫ్రూట్స్ అయితే వేసుకోండి నేనైతే కిస్మిస్ ప్రస్తుతానికి వాటర్ మిలన్ సీడ్స్ అయితే వేసుకుంటున్నాను ఓకేనా నాకు ఇష్టం కాబట్టి మావాడికి ఏమేం కావాలంటాడు సో ఇప్పుడు మనం దీన్ని మొత్తము ప్లేట్ లైక్ తీసుకుందాం ఎందుకంటే ఆరబెట్టుకుందామని ఆరబెట్టుకునుడే కాదు మనం రౌండ్స్ కూడా చేసుకోవచ్చు ఇక కొంచెం వేడి మీద చేసేస్తే ఈజీగా రౌండ్స్ అనేది వచ్చేస్తాయి మనకు నీట్గా వస్తాయి సో ఫ్రెండ్స్ మనం తీసుకున్న 2 కప్స్ పిండితోని ఎన్ని లడ్డూస్ అయితే అని ఇప్పుడు మీరు చూడొచ్చు కొంచెం వేడిగా ఉంది బయట వర్షం పడుతుంది అయినా వేడిగా ఉన్నా చేస్తుందంటే మీరు అర్థం చేసుకుంటలేరు ఎందుకంటే బిగ్ బాస్కి టైం అవుతుంది టైం వచ్చేసి 8:45 అవుతుంది 9కి బిగ్ బాస్ కాబట్టి 9కేనా 9కే బిగ్ బాస్ కాబట్టి ఆమె తొందర తొందరగా చేసేయాలనేసి ఆ ఇంట్రెస్ట్ అంతా బిగ్ బాస్ మీద ఉన్నది ఎందుకంటే ఆడవారికి ఎక్కువ గొడవలు అంటే ఇష్టం ఉంటుంది కాబట్టి ఆడవాళ్ళకి కాదు మగవాళ్ళకి కూడా ఇంట్రెస్ట్ ఏమంటారు ఫ్రెండ్స్ చూస్తున్నాను పర్ఫెక్ట్ షేప్లో వస్తున్నాయి ఓకేనా ఫ్రెండ్స్ ఈజీగా చేసుకోవచ్చు ఈ ప్రాసెస్లో నేను ఎలా చెప్పానో అలా మీరు కూడా ట్రై చేయండి పర్ఫెక్ట్గా వస్తాయి ఈ లడ్డూస్ వేడిగా ఉంది బ్రేకింగ్ న్యూస్ సో ఇన్ని లడ్డూస్ మీకు చూపించేశాను కదా చాలు అనుకోవచ్చు కానీ ఎన్ని అయితాయో కూడా మీకు చూపెట్టాలి కదా ఫ్రెండ్స్ ఎందుకంటే మీ అందరికి ఒక్కొక్కటి నేను పార్సల్ చేస్తాను మీ ఇంటికి సేమ్ వచ్చినాయి సేమ్ మేతి చీరే కానీ కొంచెం ఇంకొంచెం దొడ్డు దొడ్డు బడ్డు కట్టుకుంటే ఇంకా బాగుండని నా ఫీలింగ్ అంతే దొడ్డు బడ్డు ఎక్కువ ఉండొద్దు కదా ఫ్రెండ్స్ మీరు ఏమంటారు ఆరిన తర్వాత మంచిగా వస్తాయి అనిపిస్తుంది అమ్మాయిలు ఎంత మంచి చేసినా కానీ వాళ్ళని అప్రిషియేట్ చేయరు ఫ్రెండ్స్ ఏ బాగుంది చూస్తారు ఏ ఆ సీటం వాళ్ళు కూడా ఇట్లా చేయరచ్చు చెప్పబడతాయి వాళ్ళకి ఫ్రెండ్స్ మనం చేసుకున్న మోతిచూర్ లడ్డూలు అయితే రెడీ అయిపోయినాయి చూడండి నేను వేసుకునేది ఓన్లీ 2 కప్స్ ఎన్ని లడ్డూస్ అయినాయి అని ఈజీగా ఒక 30 ఉంటాయా 30 ఉన్నాయన్నమాట సో చూసారు కదా ఎంత సింపుల్గా చేసుకున్నానో సో మనకి ఎటువంటి గర్టీ లేకుండా సో బూందీ ఎలా రావాలనేసి మీకు చూపించాను కాబట్టి సో ఈజీగా చేసుకోవచ్చు ఇదంతా ఈజీగా ఏది ఉండదు ఒక 10 మినిట్స్లో అయిపోయేది కాకపోతే మనం వీడియో తీస్తూ చేస్తాం కాబట్టి లేట్ అవుతుంది అన్నమాట సో ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేసుకోండి అండ్ నెక్స్ట్ నా నుంచి మీకు ఏం వీడియో కావాలో కింద కమెంట్ చేయండి తప్పకుండా మీ ముందుకి ఆ వీడియోతో వస్తాను టైం అయింది ఫ్రెండ్స్ అందుకే బాయ్ బాయ్ అంటుంది ఇక్కడ మీరు లెఫ్ట్ సైడ్ లో చూడొచ్చు టైం ఏర్పడుతుంది ఫోటో కొట్టేయండి నాన్నగారు లడ్డు అయితే పర్ఫెక్ట్ షేప్ లో వచ్చింది మీరు చూసుకోవచ్చు సో అండ్ మీ టేస్ట్ చూసి కూడా చెప్తాను నేను సో లోపల కూడా చూడండి ఇగో ఇది తీసాను నేను సో చూడండి పర్ఫెక్ట్గా ఉంది మా ఆయనకు ఎందుకంటే బిగ్ బాస్ కు టైం అయితే ఫ్రెండ్స్ బాయ్.